สวัสดีค่ะ อีสานอินอเมริกาค่ะพี่น้อง กลับมาพบมาพ้อกันอีกแล้วค่ะ มื้อนี้ค่ะ ที่เก่าเวลาเดิมนะคะ มานั่งอยู่ห้องกินข้าว มื้อนี้ได้โต๊ะกินข้าวมาแล้วเนาะพี่น้องเนาะ ขอพ่อตำมาส่งเมื่อวานนี้ มาค่ะ มื้อนี้ได้อีหยังกินค่ะ ได้ข้าวปุ้นน้ำยาป่าแบบว่า โพดโพนะ ผักก็มีนี่ล่ะ มะระ บิตเตอร์เมลอนเด้อ แล้วก็บักถั่วแปบ แฟลตบีน แล้วก็ผักกาดหินเกาหลี แล้วก็นี่ล่ะ ผักแป้นบ้านเฮานี่ล่ะ มาค่ะ มากินนำกัน แซ่บๆ คือเก่าล่ะมื้อนี้ สบายดีมีแฮงทุกคนเนาะค่ะเนาะพี่น้อง อุ้ย ข้าวปุ้นนะ โอ้ กินมันน้อยมา มากินนำกัน ฟินมาก แซ่บ เสียงดีค่ะลูก โอ้ย เล่นคนเดียวก็เป็นเด้อ บักน้อยๆ นั่นน่ะ มาค่ะพี่น้อง เสียงดังเลยเด้อ ลูกบ่นอนมื้อนี้ก็เลยนั่งกันเล่นของเล่นนั่งอยู่หั่นล่ะ ครับ แล้วว่าสิถ่านางนอนนะ แม่จั่งสิกินข้าว บ่นอนจักเทื่อ หิวแต่ก็เลยกินเลย เสื้อก็มาเซ็กซี่ทำไมอ่ะ เดี๋ยวว่ากันนะพี่น้อง มะระ มะระนี่ก็เข้ากับข้าวปุ้นเด้ เอิ้นแม่ เอิ้นแม่ แล้วสิถ่ายคลิปให้เบิ่งดอก เดี๋ยวกินแล้วกัน เอิ้น อยากให้แม่เล่นนำ พอกินแล้วสิถ่ายคลิปให้เบิ่ง ฮ้องกากๆ เอิ้นแม่ กินนมกันหน่อยทุกมื้อนี่ คาแต่เล่น แต่สิป้อนนมกันได้ แค่สิป้อนนมกันกินเบิด เล่นอยู่หั่นล่ะ อยากเล่น โอ้ย เสียงดีแท้เนาะ ของเล่นร่วงเหรอลูก แซ่บ เข้ากัน เลิศ เยี่ยม แคบหมูถังยักษ์ เข้ากันเด้อเนี่ย ไม่ว่าบ่เข้าเด้อ งานแคบหมูต้องมา อ่ะ ใส่แบบโพดโพ่ ใส่มือก่อน ว่าสิกินแคบหมูแล้ว เอาเล่นคนเดียวไปก่อน เสียงดีๆ กันยังวะ ใหญ่ขึ้นมาสิส่งไปเป็นนักร้องเกาหลีดอก ฮ้องกากๆ นี่เดียว เข้ากัน เข้ากันครับ ข้าวปุ้นก็มัน ข้าวปุ้นกับกากหมู ครับ นั่งเบิ่งแม่กินครับ บ่เว้านำ เดี๋ยวเว้านำสิฮ้องอีก มาแล้วค่ะพี่น้อง กินนำกัน แซ่บๆ เมื่อวานได้รับคอมเมนต์หนึ่ง มาคอมเมนต์ด่าให้ อ่านแล้วก็ตลก มาด่าว่าสดิ้ง อยู่ดีๆ ก็มีลูกนะฮะ ลูกข้อยบ่ได้อยู่ดีๆ สิมีเด้อ แม่ข้อยไปบนฮอดเชียงใหม่พุ้นน่ะ ให้ข้อยมีลูกนะ เพื่อข้อยสิมีบักหำนี่ บ่แม่นว่าอยู่ดีๆ มีเด้ อีกอย่างหนึ่งข้อยสิอายุ 36 แล้ว 35 ย่าง 36 แล้ว คำว่าสดิ้ง คำว่าแรดใช้บ่ได้กับข้อยเด้ ข้อยเฒ่าแล้ว เข้าใจตรงกันเนาะ คอมเมนต์แบบบ่โอเคเลยอะ แม่ข้อยต้องไปขอลูกให้ข้อย บินไปฮอดเชียงใหม่ บ่ได้ขอกับหลวงพ่อทันใจ บินไปแก้บนให้ บ่แม่นว่าอยู่ดีๆ มีเลยเด้อลูกอะ ข้อยก็พยายามหลายเติบอยู่เด้ เพราะว่าข้อยเฒ่าแล้ว เทิงวิทยาศาสตร์ เทิงไสยศาสตร์ ไม่ใช่ว่าอยู่ดีๆ มีเลยนะจ๊ะ มีลูกคนนี้เนี่ย แล้วก็มาบอกว่าเป็นคนบ่เปิดเผย บ่ให้เบิ่งลูก บ่ให้เบิ่งผัว ผัวก็เว้าอยู่ว่าไปเฮ็ดงาน ลาวไปเฮ็ดงาน ข้อยเฮ็ดคลิปจันทร์ฮอดศุกร์ยามมื้อเที่ยง ลาวสิมาอยู่ในคลิปข้อยได้จั่งใด ลูกข้อยก็บอกหลายรอบแล้วว่าข้อยโพสต์คลิปอยู่ในเฟซบุ๊ก รูปคลิปอยู่ในเฟซบุ๊ก มันเป็นคลิปสั้นๆ บางทีบ่ได้ถ่ายต่อกันเวลาแม่กินข้าวจั่งซี้เนาะ ชีวิตข้อยบ่มีหยังต้องปิดบังจริงๆ บ่เปิดผง บ่เปิดเผยอิหยัง บ่ได้เบิ่งทุกคลิปแล้วก็มาว่าให้เฮาจ่ม มันก็ไม่ค่อยมันยังสิกินแซ่บหรอก นั่งเดี๋ยวเบิ่งแม่กิน บ่เว้านำ เว้านำเดี๋ยวสิฮ้อง น้ำยาแซ่บๆ เฮ็ดยังไง เดี๋ยวมื้อใดบักหำนอนอ่ะ เฮ็ดให้เบิ่งเด้อพี่น้อง หนูเฮ็ด 5 นาทีก็ได้กินแล้วน้ำยา เฮ็ดแบบง่ายๆ บ่ได้แบบว่าพิธีรีตอง คือ อันสมัยเป็นเด็กน้อย อีแม่ลาวเฮ็ดน้ำยา เทื่อสิต้มปลา ต้มหอม ต้มกระเทียม ต้มนั่น ต้มพริก ต้มนั่น ต้มนี่ โอ้ เทื่อสิได้กินเป็นชั่วโมงเนาะ อันนี้เฮาก็เฮ็ดแบบรวดรัด เฮ็ดแบบง่ายๆ เดี๋ยวมื้อรุ่นสิเฮ็ดให้เบิ่ง แบบว่าคนเฮ็ดแนวกินบ่เป็นก็เฮ็ดเป็นนะ ง่ายๆ มากเลย บ่พอ 5 นาทีได้กินแล้ว รีวิวบ้าน เอาเด้อ เดี๋ยวเด้อ เสาร์อาทิตย์นี้ก่อน ให้พ่อบักหำหยุดงานก่อน ของอุปกรณ์เพิ่งมาครบ เฟอร์นิเจอร์เพิ่งมาครบ สั่งเขา บางอย่างแบบ สั่งทำพิเศษนะ ก็เลยยาก ซึ่งสิหาของที่แบบว่า แมทช์กัน ครับ เข้ากันคัก กากหมูกับข้าวปุ้น แต่ความจริงกากหมูอะ เข้ากับทุกเมนูเนาะพี่น้องเนาะ ตำบักหุ่ง ตำมั่ว ตำซั่ว ก๋วยเตี๋ยว เข้าเบิดเลย ครับ ข้ามมา อิ่มแล้วค่ะพี่น้อง ลองเบิ่งนะคะ เมนูข้าวปุ้นแล้วก็กากหมูเนาะค่ะเนาะพี่น้องเนาะ แซ่บๆ ไปนำกันนะคะเด้อ จั่งใดก็ขอบคุณสำหรับการติดตาม อยู่ดีมีแฮงร่ำรวยทุกคน แล้วก็พ้อกันคลิปหน้าเด้อค่ะ สวัสดีค่ะ ไหนใครเสียงดังโวยวาย ไหนใครเสียงดังโวยวายตอนหนูมีกินข้าวครับ ฮะ อย่าเสียงดังโวยวายสิครับ ปุ๊บปุ๊บปุ๊บ เออ หม่ามี้กินข้าวเฉยๆ ร้องโวยวายทำไมล่ะ ฮะ ลูกฮะ เอ้า อ่ะ เล่นไปนะ อย่าร้องโวยวายสิครับ อ้าว กินนิ้วอีก